They asked a question for. We can speak in Telugu. In our language. Your language. మేము సెల్కాన్ కంపెనీ వాళ్ళది మోటార్ బిగించామండి. స్టార్టర్ ఆన్ చేసాము. ఇది 2 ఫేజ్ మోటారు, 2 HP మోటారు, ఎయిర్ కంప్రెసరు. ముందు దాని మీద ఏంటంటే ఇది మోటార్ బయట ఉంటుంది, ఇది లాప్ బయట ఉంటుంది కాబట్టి మేము ఇది బిగించుకున్నాం. ఇది మాకు బయట ఉండే వల్ల రేపు పొద్దున్న సర్వీస్ కూడా బాగుంటుంది. వాటర్ కూడా బయటకు వస్తుంది, ఎయిర్ కంప్రెస్ ద్వారా వస్తుంది. ఓన్లీ ఎయిర్ పుష్ చేస్తుంది, ఎయిర్ ద్వారా పుష్ చేస్తుంది. ఇది ఫస్ట్ టైం మేము వర్కింగ్ చేస్తున్నాం. ఫస్ట్ టైం మేము చెక్ చేస్తున్నాం. ఇది ఓకే, ప్రజెంట్ వాటర్ ఓకే, ఫోర్స్ కూడా వస్తుంది, ఫస్ట్ కూడా ఎక్కువ వస్తుంది. దాని నెక్స్ట్ బాగానే ఉంది. బిగించారు ఇవన్నీ సర్వీస్ కస్టమర్స్ వచ్చి మాకు. నెక్స్ట్ సర్వీస్ వీడియో మేము తయారు చేసి ఆఫ్టర్ 6 months తర్వాత మేము వీడియో తయారు చేసి ఇది ఎలాగుంది అనేది మేము క్వాలిటీ కూడా మెయింటైన్ చేస్తాం. ఫస్ట్ టైం కాబట్టి వీ హ్యావ్ టు చెక్ అవర్ దిస్ వన్. ఓకే.